마이스터 배관용접 학원입니다. 오늘은 아주 넓은 갭을 한번 용접해 보도록 하겠습니다. 제 손에는 붓기 철판이 있습니다. 붓기 철판 9mm짜리 철판입니다. 9mm짜리 철판으로 여기에 있는 서스 갭을 아주 넓은 갭으로 용접을 한번 해보도록 하겠습니다. 지금 시작합니다. 야, 영삼아. 네. 이게 가적은 되나? 자, 먼저 넓은 갭을 용접하기 위한 조건값부터 설명드리겠습니다. 현재 갭은 새끼손가락 하나가 들어갈 정도로 넓게 벌려놓은 상태입니다. 약 9mm 정도 됩니다. 이렇게 갭이 넓으면 용융풀이 아래로 쉽게 빠질 수 있기 때문에 전류를 높게 사용하면 이면 비드가 과하게 튀어나오거나 처질 가능성이 있습니다. 그래서 이번 세팅은 저전류 약 40A 정도로 맞춰서 진행하겠습니다. 위빙은 저번 영상에서 보여드렸던 이면 비드 보호판 그리기 방식으로 진행하였고, 이번 용접은 흔히 현장에서 달고 때운다 라고 표현하는 방식처럼 용접봉 끝을 용융풀 안에 넣어둔 상태에서 최대한 짧은 아크를 유지하며 진행하였습니다. 이번 갭은 상당히 넓은 상태였기 때문에 와이어를 가운데에만 고정시켜 놓고 용접을 진행하자 용융풀이 양쪽 개선면에 안정적으로 붙어 용착되어야 함에도 불구하고 와이어 공급량이 부족해 용융풀에서 자주 떨어지는 현상이 발생했습니다. 그래서 와이어를 고정하지 않고 위빙하며 움직이는 텅스텐 바로 앞을 따라다니듯 함께 이동시키면서 용접을 진행하였고, 그 결과 와이어 공급량이 자연스럽게 많아지면서 넓은 갭이 안정적으로 메워지고 용접도 훨씬 수월하게 진행되었습니다. 처음에는 퍼진 가스도 사용하지 않았고 테이프로 뒷면 가스 보호조차 하지 않은 상태라 용접이 상당히 어려울 것이라 생각했습니다. 하지만 실제로 진행해보니 와이어 공급만 안정적으로 이루어진다면 생각보다 용접이 크게 어렵지는 않았습니다. 다만 여기서 가장 중요한 부분은 와이어를 어디에 공급하느냐입니다. 제가 이번에 사용한 방식은 백비드가 과하게 튀어나오지 않도록 하는 것이 주 목적이었기 때문에 와이어를 용융풀 아래쪽이 아니라 위쪽 방향으로 공급하면서 진행하였습니다. 이 위치 차이 하나만으로 이면 비드 형상이 꽤 달라질 수 있다는 점 참고하시면 좋을 것 같습니다. 오늘 영상도 시청해주셔서 감사합니다. 제 영상이 마음에 드셨다면 구독과 좋아요 부탁드리겠습니다.